너무나 예쁜 하늘이 또 있네요. 너무너무 시정처럼 맑은 하늘. 저는 지금 도시를 벗어나서 들판으로 향합니다. 오늘 저녁에 있을 특별한 만남을 기대하면서 배고픈 배를 움켜쥐고 열심히 달립니다. 자유로움 너무 좋습니다. 하늘 색깔이 너무 예뻐요. 이르렀잖아. 이걸 다 함께 보면 더 좋겠는데. 너무 예쁘죠. 마음이 급해서 차는 달리고 하늘은 점점점점점점 높아지는 것 같고 너무 좋네요. 오늘은 토요일 일과를 마치고 열심히 열심히 들판을 향해서 다시 한번 달려갑니다. 내일은 일요일. 아 신난다. 여러분도 신나는 토요일 밤 되시기 바랍니다. 화이팅! 빠잉! 안녕! 안녕!